ครับ นี่มันเป็นถังเปล่านี่เห็นบ่ มันสิลงนี่ มันสิลงในนี่ เห็นบ่ จึ๊ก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 ลงมาด้วยเนาะ นี่ตัวหยอดมันสิอยู่พี้ อ๋อ เอาลงบาดนี้ อ๋อ ฝีมือ ฝีมือ นี่เขาลง พี่น้องเกษตรกรครับ ถ้าปีนี้นาแปลงนี้นะครับ 4 ไร่ของผมได้ผลเนี่ย ปีหน้ามาใช้บริการเลย เป็นตัวอย่างไง เป็นตัวอย่างเลย คนเขาสิมาเบิ่งไง ปีนี้นะครับ ครับ ไปเบิ่งเวลาเม็ดมันลง สังเกตที่ท่อนี่ เขามันสิลงท่อนี่ อ๋อ ท่อนี่ ท่อนี่เบิดสู่ท่อเลย ครับ อ่ะ ไป จังหวะ จังหวะของมันเนาะ ครับ เห็นบ่ มันที่มันสิลง เห็นบ่ ครับ มันสิลง ขุดตัวขุด กะย่างเบิ่งมันนี่ มันเป็นแถวของมันเอง ไปเรื่อยๆ ลงเบิ่ง ลง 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 แล้ว อ๋อ มันลงตรงฐาน เห็นบ่ เห็นบ่ มันลง มันลง เห็นบ่ สังเกตเห็นบ่ที่มันลง มันลงฐาน เห็นบ่ ครับ มันจะลง ตัวนี้มันก็สิเป็นตัวกบ ตัวหางลูกศรสีน้ำเงินน่ะ มันก็สิกบให้ เห็นบ่ แนมโดยตาเปล่า เห็นบ่ ครับ มันจะลงแบบนี้ มันจะเป็นแถวของไผของมันบัดนี้ หางลูกศร แล้วตั้งต้นใหม่เขาสิขึ้นแถวใหม่บัดนี้ ครับ นี่แหละ มันถึงบอกว่ามันบ่ได้ใช้เข้าหลาย เป็นหลุม เป็นหลุมบ่ หรือว่ามันเป็นจังได๋ มันเป็นแถวของมันเลย เป็นแถว อ๋อ ครับ เห็นบ่ เห็นที่มันลงในท่อบ่ มันมีจังหวะของมันบ่ มันมีจังหวะของมันครับ อ๋อ มีจังหวะของมันเนาะ นี่เด้ มาเบิ่ง มาเบิ่งนี่ นี่ ในนี่มันสิหมุนลงอยู่นี่ ครับ อ๋อ ไปเลย ไปเลย เห็นบ่ มันหมุนลง เห็นบ่ อ๋อ เห็นบ่ มันสิหมุนของมัน มันจะหมุนของมันในนี่เลย มันจะหมุนทุกอัน มันเป็นจังหวะของมัน มันเป็นจังหวะของมัน ก็กบของมันเลย